以长腿见称的沈卓莹，同富贵老公结婚后就专心凑仔，好少参与幕前演出同埋公开露面。但系喺4月18号，佢就喺 IG 上传同一班好姊妹庆祝佢4月5号39岁生日嘅照片，当中见到佢换咗多套服装，每一件衣服都好完美咁展示佢嘅身材优点，望上去完全唔似已经生咗一个仔。圈中好友徐清瑶、何天仪、陈志尧都有现身在游艇上大开派对，见到大家四万感口，就知道玩得非常尽兴。